జై శ్రీకృష్ణ. నిన్న ఒక పండితుల వారు వచ్చారు. ఆ మాట ఈ మాట మీద వారు ఏమన్నారంటే, అమ్మా, భగవంతుడు నాకు ఇచ్చినటువంటి ఒక పెద్ద వరం తృప్తి అనేటటువంటి గుణం. ఈ బాధ ఉంది, ఆ బాధ ఉంది, ఈ ఆందోళన ఉంది, ఆ ఒత్తిడి ఉంది అనేది అసలు ఏనాడూ తెలియదు. భగవంతుడు నాకు ఎంత ఉపకారం చేశాడమ్మా, హాయిగా ఉంటుంది జీవితం అన్నారు. సాధారణంగా మనం ఇలాంటి మాట విన్నప్పుడు కొద్దిగా వింతగా అనిపిస్తుంటుంది. ఎందుకంటే ఏ మనిషిని చూసినా అది లేదు, ఇది లేదు, అది కావాలి, ఇది కావాలి, అలా అయింది, ఇలా అయింది అంటూ ఎంతో బాధపడుతుంటారు. కానీ ఆ పెద్ద ఆయన అలా అనేసరికి చాలా తృప్తిగా అనిపించింది. కాస్త అలా నేను ఆనందపడే లోపు వారు ఇంకోటి ఏమన్నారంటే, భగవంతుడు ఇచ్చినటువంటి అదే వరం, అదే గుణం నాకు శాపం అన్నారు. జ్ఞానుల యొక్క మాటని ఊరికే మనం తీసుకోకూడదు. ప్రతి ఒక్క అక్షరాన్ని కూడా మనం పరిగణలోకి తీసుకోవాల్సి ఉంటుంది. ఇక అప్పటి నుంచి నేను ఆలోచించడం ప్రారంభించాను. అంటే తృప్తి అనేటటువంటి గుణం మంచికి ఉంది, అలాగే చెడుకి కూడా ఉందా? అసలు అలా ఒకటే గుణం మంచికి చెడుకి ఉంటుందా? ఎలాంటి సందర్భాల్లో ఉంటుంది అనేటటువంటిది ఆలోచించి చూస్తే ఇదే మనందరం కూడా తెలుసుకోవాల్సినటువంటి విషయము అని అర్థమైంది. అందుకే మీతో పంచుకుంటున్నాను. ఇప్పుడు చూడండి, తృప్తి అనేటటువంటిది ఒక వరం అంటుంటారు కదా అందరూ, కాస్త తృప్తి కలిగి ఉండాలా అప్పుడే శాంతంగా ఉంటాము అని. కానీ అది ఒక శాపం కూడా. ఎలా, ఎప్పుడు వరం అవుతుంది, ఎప్పుడు శాపం అవుతుంది అనేది కనుక మనం చూస్తే, ఇప్పుడు లౌకికమైనటువంటి భౌతికమైనటువంటి విషయాలు, శరీరానికి సుఖం కలిగించేటటువంటి విషయాలు, ఇంకా కావాలి, ఇంకా కావాలి, ఇంకా కావాలి అంటూ అలుపెరగనటువంటి ఆశలు ఉన్నప్పుడు, ఇన్ని కొనుక్కున్నాం, ఈ బ్రాండ్ వస్తువులు, ఇంకా ఆ బ్రాండ్ కావాలి, అది కావాలి, ఇది కావాలి అంటూ ఎన్ని సంపదలు, ఎన్ని ప్రాపర్టీస్ కొనుక్కున్నా తృప్తి లేకుండా ఇంకొక దానికోసం చూస్తూ ఉండడం, ఇంకా సుఖం కావాలి, నా శరీరానికి ఇంకా సుఖం కావాలి, ఇంకా సుఖం కావాలి అని అనుకోవటం, ఇవన్నీ కూడా తృప్తి లేని జీవితాన్ని, అంటే అశాంతికరమైనటువంటి జీవితాన్ని ఇస్తుంటాయి. వాడు ఏం చేస్తాడు? ఇంద్రియాలు చాలా బలమైనటువంటివి కదా. భగవద్గీతలో కూడా శ్రీకృష్ణ భగవానుడు చెప్పాడు, చాలా బలం కలిగినటువంటివి ఇంద్రియాలు ఇలా లాగేస్తుంటాయి. మనల్ని మనకెంతో చేద్దామని ఉంటుంది. ఈరోజు పొద్దున్నే లేవాలి, అది చేయాలి, ఇది చేయాలి, ఇలా కష్టపడాలి, అలా చేయాలని ఉంటుంది. కానీ పక్క మీద నుంచి లేవబుద్ధి కాదు, లేస్తే ఫోన్ వదిలిపెట్టబుద్ధి కాదు, అలాగే కూర్చోవాలనిపిస్తుంది మంచానికి అతుక్కొని. ఎందుకు అంటే ఇంద్రియాలు చాలా బలం కలిగినవి. నీ మనస్సుని కంటే కూడా ఇంద్రియాలు బలంగా ఉన్నాయన్నమాట. ఒక్కటే తేడానండి, మామూలు మనిషికి మహనీయుడికి ఒకటే తేడా, పెద్దేం తేడా లేవు. ఇంద్రియాల మాట మనసు వింటుంది, దాని ప్రకారంగా ఉండే ఆచరణ ఉంటుంది మామూలు మనిషికి. అదే మహనీయుడు అనుకోండి, మహానుభావుడు, అతనికి మనసు చెప్పిన ప్రకారంగా ఇంద్రియాలు నోరు మూసుకొని వింటాయి. అప్పుడే వాడు మహనీయుడు అవుతాడు కదా. కాబట్టి అలాగా ఇంద్రియాలు అటు ఇటు పరిగెడుతుంటే వాటి నుంచి వెనక్కి తీసుకొని ఉండేటటువంటి నిగ్రహాన్ని సంపాదించుకోవాలి మనం. భౌతికమైనటువంటి శారీరక సుఖాల విషయంలో ఇక చాలు అని ఎప్పుడైతే ఉంటామో ఆ తృప్తి శాంతినిస్తుంది. అలా కాకుండా లక్ష్య సాధన, ఆశయం కదండి, ఎప్పుడు శాపం అవుతుందో తృప్తి అనే గుణం చెప్తున్నా. లక్ష్య సాధన, ఒక లక్ష్యాన్ని పెట్టుకొని దాన్ని సాధించడం కోసం మనం శ్రమిస్తూ ఉంటామే, అప్పుడు
ఆ తృప్తి ఇంకా చాలే అనుకుంటే ఎలాగండి, జీవితంలో ఎలా ఎదుగుతాం? కనుక పని విషయంలో అలా తృప్తి పడిపోకూడదు. ఇంకా పని చేయాలి, ఇంకా పని చేయాలి, ఇంకా అది సాధించాలి, ఇది సాధించాలి అంటూ మనం ముందుకెళ్తూ ఉండాలి కదండి. అందుకే స్పర్ధయా వర్ధతే విద్య అంటారు. విద్యని సంపాదించుకునేటప్పుడు, జ్ఞాన సముపార్జన చేసేటప్పుడు బాగా స్పర్ధ కలిగి ఉండాలి. కాంపిటీషన్ స్పిరిట్ అంటారు కదా, అలా ఉండాలన్నమాట. కాబట్టి తృప్తి అనేటటువంటిది ఎక్కడ ఎంతవరకు ఉంచుకోవాలో ఉంచుకోవాలి, ఎక్కడ తృప్తి పడకూడదో అక్కడ తృప్తి పడకూడదు. అంటే జ్ఞాన సముపార్జన, లక్ష్య సాధన విషయంలో తృప్తి పడకూడదండి. అలాగే ఇంద్రియ సుఖాలు, భౌతికమైనటువంటి సంపదలను కూడబెట్టుకోవటంలో తృప్తి ఉండాలి. ఈ రెండిటిని ఎవరైతే కరెక్ట్గా బ్యాలెన్స్ చేసుకుంటారో అప్పుడు తృప్తి అనేది మనిషికి సుఖ శాంతులను, సుఖ జీవనాన్ని కూడా కలగజేస్తుందన్నమాట. ఆ పెద్దాయన మాట్లాడాక, ఆలోచించాక, అరే ఇది ఎలా వరమైంది, ఇది ఎలా శాపమైంది అనుకున్నాక ఇక ఈ రకమైనటువంటి ఒక నిర్ణయానికి, ఒక ఉద్దేశానికి నేను చేరగలిగాను. సో అదే మీతో షేర్ చేసుకుందాం అనుకున్నాను. జై శ్రీకృష్ణ. సనాతన ధర్మానికి సంబంధించినటువంటి విషయం ఎంతమంది చూస్తున్నారు, ఎంతమంది లైక్ చేస్తున్నారు, ఎంతమంది సబ్స్క్రైబ్ చేసుకుంటున్నారు అనేటటువంటి విషయం మీద హిందువుల యొక్క ధర్మ జాగరణ ఎంత బాగా ఉంది అనేటటువంటి విషయం తెలుస్తుంది. కనుక శ్రీ సేవా ఫౌండేషన్ అనేటటువంటి ఈ మంచి మంచి విషయాలను తెలుసుకుంటూ దీన్ని ఆదరిస్తారని ఆశిస్తూ మీ కోకిల మంజుల శ్రీ. జై శ్రీకృష్ణ.